హాయ్ గైస్, అందరూ ఎలా ఉన్నారండి? బాగున్నారా? రత్న కిచెన్ అండి. సబ్స్క్రైబ్ చేసుకోనండి ప్లీజ్ అండి, సబ్స్క్రైబ్ చేసుకోనండి. మీకు ఇప్పుడు నేను మంచి రెమెడీ చెప్తానండి. అల్లం టీ అండి, చాలా మంచిదండి. కాఫ్ అండ్ కోల్డ్కి నేను మంచి టిప్ అండి. ఇది మంచి రెమెడీ, మీరు కానీ ట్రై చేయండి. స్టవ్ ఆన్ చేద్దాం. ముందుగా ఒక గ్లాస్ వాటర్ వేసుకుందాం. అల్లం అండి, దీన్ని బాగా మిక్సీ పట్టుకోవాలి. అల్లం పేస్ట్ అండి, అల్లం పేస్ట్ వేసుకున్నాం కదండి. చెక్క అండి, దాల్చిన చెక్క అండి. ఇది లవంగాలు 3 వేసుకుంటున్నానండి. కొంచెం టర్మరిక్ పౌడర్ అండి, కొంచెం యాడ్ చేసుకోవాలి. బాగా ఇప్పుడు మరగనివ్వాలి. బాయిల్ అవ్వాలండి. ఈ వాటర్ బాగా బాయిల్ అవ్వాలి. బాయిల్ అవ్వాలండి బాగా. ఇలాచి కానీ వేసుకోవాలండి. ఒక 2 ఇలాచి అండి. బాగా బాయిల్ అవ్వాలండి. ఒక 3-4 మినిట్స్ బాయిల్ అవ్వాలండి. కాఫ్ అండ్ కోల్డ్ మీకు ఫాస్ట్ రిజల్ట్ అండి. కాఫ్ అండ్ కోల్డ్ ఎక్కువగా ఉన్నవాళ్ళు ఇది యూజ్ చేయండి అండి. ఈ రెమెడీ బాగా మీకు వర్కౌట్ అవుతుంది. నాకైతే బాగా కోల్డ్ అండ్ కాఫ్ ఉందండి. నేను ఎన్ని మెడిసిన్ వాడినా నాకైతే తగ్గలేదండి. నేను ఇది ఒక 3 డేస్ వాడాను అంతే. 3 డేస్ వాడగానే నాకు తగ్గిపోయిందండి. బాగా ఎక్కువగా ఉన్న వాళ్ళైతే ఒక 1 వీక్ వాడండి అండి. మెడిసిన్ కన్నా కానీ ఇదే ఫాస్ట్ రిజల్ట్ వచ్చిద్దండి. నేనైతే ఎన్ని మెడిసిన్ వాడినా కానీ తగ్గలేదండి కాఫ్ అండ్ కోల్డ్. నాకు కోవిడ్ వచ్చింది. మా పాపకి, మా బాబు అందరం ఇదే వాడేవాళ్ళం అండి. అందరికీ తగ్గిపోయిందండి. మాకు కాఫ్ అండ్ కోల్డ్ నాకైతే తగ్గలేదండి. వాళ్ళకైతే మెడిసిన్కి తగ్గిపోయింది, నాకైతే మెడిసిన్కి తగ్గిపోలేదండి. నేనైతే ఇది వాడానండి, వెంటనే తగ్గిపోయిందండి. ఒక 3 డేస్లోనే పూర్తిగా నాకు రిజల్ట్ అనేది వచ్చిందండి. కాఫ్ అండ్ కోల్డ్ పూర్తిగా తగ్గిపోయిందండి. ఇది నాకు ఫస్ట్ తెలియదండి. ఈ రెమెడీ వచ్చేసి మా ఇంటి పక్కన ఒక ఆంటీ చెప్పిందండి. ఇలా తాగితే తగ్గిపోయిద్ది అని చెప్పారు. అందుకని నేను ట్రై చేశానండి. నాకు వర్కౌట్ అయిందండి. మీరు కానీ ట్రై చేయండి అండి. ఫాస్ట్ రిజల్ట్ అండి. మెడిసిన్ కానీ వాడవసరం లేదండి. ఒక 1 వీక్ ఇది వాడండి. ఎక్కువగా ఉన్నవాళ్ళు, తక్కువగా ఉన్న వాళ్ళకి ఒక 3 డేస్లోనే తగ్గిపోయిద్దండి. ఒక 3 డేస్ చాలు.
స్టవ్ కట్టేద్దాం. దీన్ని ఇప్పుడు మనం వడకడతాం. ఇప్పుడు దీంట్లో మనం హనీ యాడ్ చేద్దాం. ఒక 2 స్పూన్స్ హనీ. ఒక హాఫ్ చెక్క లెమన్ అండి.